เปิดปิดได้ลูกหล่ะ เอาไปเป็น พาไปก่อน พาไปก่อน พาไปเดี๋ยวก็ฮู้แหละ ไปแนวใด๋น่ะ พ่อบอกว่าเพิ่นปิดแล้วเด้ กินเผอไว้ก่อนลุง กินเผอก่อน กำลังพากันฮอด มาฮอดสาละวันพี่น้อง มาฮอดนาปงเลย ขากลับเนาะ สวัสดี สวัสดี ลูกสาวอยากเข้าอเมซอน เข้าแนวใด๋ ว่าเพิ่นปิดแล้ว เพิ่นปิดอะไรลูก เพิ่นปิดแล้ว ไปกันยังวะ เพิ่นบ่ขายแล้ว ปิดแล้ว เพิ่นปิดแล้ว น่ะ มันสิหนีบ เห็นบ่ มา มา มาเร็ว แล้วไปกินข้าวพุ้นปะ ไป ปิดแล้ว เพิ่นปิดแล้ว ไป โอเค มานุ่น มารถปะไว้แล้ว ไป โอเค ไป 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 แน่ เพิ่นบ่ขายแล้วก็ยังวะ เพิ่นปิดอะไรลูก ถามเพิ่น ถามเพิ่นเบิ่ง ถามเพิ่นเบิ่งดู ถามเพิ่นเบิ่งดู ปิดแล้วบ่ ซั่นดอก เจ้าอยากหยัง อยากได้ชาเขียวบ่ หรืออยากได้หยังลูก เอากาแฟ อยากกินกาแฟอีกเด้ เออ บ่ได้ เพิ่นปิดแล้วลูก เว้าบ่ฟังเด้อ เว้าบ่ฟังเด้อ เพิ่นปิดแล้ว ปิดแล้วบ่แม่นบ่ ได้แต่พวกนี้ ไป ปิดแล้ว ไปกินเลย ไป ไป ดีๆๆๆ บ่ฟังความให้ลูก เพิ่นปิด เพิ่นสิปิดไฟจักหน่อย ปิดไฟแล้ว ปิดไฟแล้ว ไป เล่น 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 แม่สั่งหยัง แม่สั่งหยังนะ แม่สั่งหยังนะ แม่สั่งหยังเกาะ ข้าวเปียกไก่ สั่งให้พ่อหน่อยเด้อ เอาข้าวเปียกก็ได้ เปียกก็ได้ เปียกเส้นไหม เออ เส้นนั่นแหละ คืองัว แล้วข้าวเปียกเส้นแค่นั้น แล้วก็ข้าวมันกะเพราหมูสับ เอาข้าวเปียกเส้นนั่นแหละ กันเนาะ ไป พี่น้อง เฮาก็มาฮอด หาก็มาฮอด ปตท. เนาะ ปตท. แห่งหนึ่งของแขวงสาละวัน พี่น้องเนาะ อันนี้เป็นของฝากจากน้องเมฆและครอบครัวเพิ่น ก็ของฝากอย่างล้นหลาม ก็ต้องขอขอบอกขอบใจทั้งน้องเพิ่นหลายๆ ทั้งครอบครัวเนาะ เพิ่นฝากไปให้ คือว่ามีของน้องพัดชัยนำแน่ แล้วก็ของบ่าวจันบ่ สินะ ถ้าจำบ่ผิด มีทั้งแม่สาวนีเพิ่นฝากต่อไปให้ เพิ่นซื้อจากน้องเมฆบ่ หรือจั่งใดนี่แหละ บ่มั่นใจคือกัน แต่ว่าเพิ่นฝากให้ แต่เพิ่นก็ฝากมาให้บ่าวเตียงแน่เนาะ แม่น้องเมฆก็ได้ ก็ของฝากอย่างล้นหลามพี่น้องเนาะ เป็นของฝากจากอันน่ะ ครอบครัวน้องเมฆ เป็นผลหมากรากไม้นี่แหละ เฮาเดินทางมาฮอด แทบจะว่า แต่ว่ายังบ่ทัน เกือบๆ ครึ่งทางแล้วแหละพี่น้องเนาะ เดินทางตอนแลง บ่าวลีก็ บ่าวลีเดินทางมาทางแขวงสาละวัน ทะลุมาเซกอง มาทางเก่าหั่นแหละ แต่ว่าต้องแจ้งพี่น้องว่าเส้นทางนี่ยากแฮงเด้อพี่น้องเด้อ เพิ่นกำลังซ่อมแปลงทาง กำลังซ่อมแปลง แล้วก็เลยเฮ็ดให้ โอ้ การสัญจรยากแฮงพี่น้องเนาะ เพิ่นกำลังแปลงทางหรือว่าซ่อมทางหั่นแหละ กำลังเฮ็ดอยู่ แล้วก็มันเป็นหน้าฝนแน่ ก็เลย โอ้ ลำบากแฮงนี่ สิให้เบิ่งสภาพรถบ่าวลี ฝนรินมาตลอดทาง เห็นบ่ สภาพรถพี่น้อง นี่ก็ถือว่าการไปการมาก็ลำบากแน่ ถ้าว่าโค้งมาทางปากเซ โค้งมาทางพี้น่ะสิโอเคกว่า นี่มาทางนี้แหละ ถือว่าสภาพรถบ่เป็นตาเอา นี่เห็นบ่พี่น้อง สภาพรถถือว่าเปอะเปื้อนพอสมควร บ่าวลีก็กำลังพากันมาแวะกินเผอ ลูกสาวก็อยากเข้าอเมซอน อยากกินกาแฟ อยากกินชาเพิ่นหั่นแหละ แต่เพิ่นก็ปิดแล้วว่าซั่นดอก เฮาก็กำลังพากันมานั่งรับประทานอาหารก่อน อยู่พี้แหละ อยู่ฮ้านแห่งหนึ่งว่าซั่น เนี่ย เพิ่นปิดแล้ว เพิ่นปิดแล้วลูก จักแล้วว่าคำว่าปิดน่ะ กดเลขให้พ่อหน่อยกว่า แม่อยากกินกาแฟ บ่เลยต้องกินเด้อ พ่อจะซื้อให้กินเด้อ เอาบ่เข้าใจว่าพ่อบอกนะ จักว่าเพิ่นปิด บอกเลขพ่อก่อน เลขหยังสิออก ไผขี้ดื้อ ไผขี้ดื้อ ไผสิอยากกินกาแฟ เพิ่นบ่ขายแล้ว เข้าใจว่า เพราะว่าเพิ่นบ่ขายแล้ว บอกเลขกัน บอกเลขกัน เลขยังเจ้า บอกเลขช้าง เลขช้างบ่ ไปหลิ้นกันไว้นี่ไป นี่เลย นี่เอื้อยเพิ่นตีได้บ่ ย่าเอื้อยเพิ่นตีได้นี่นะ โอเค เชื่อพ่อนี่ เชื่อพ่อนี่ เออ เดี๋ยวผมไปแล้วมาเอาเอื้อยเพิ่นว่าเพิ่นอยากได้เลขหกตัวเลขหกว่าซั่นล่ะ เฮาเจ้าบ่ได้ขาย ชิเถอะ สั่งหยังน่ะ สั่งหยังไป ฮะ อยากได้หยัง สบายดี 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 อ่ะ กำลังเดินทางเมือ พี่น้องเอ้ยเนาะ ว่าสิปะน้องนุ่นไว้ก็บ่อยู่ ปะไว้นำบ่าวเมฆก็ได้ บ่อยากเป็นเจ๊กาแฟบ่ ติแล้วแหละ มานำกันสิปะกันเนาะ 7 โมงครึ่งพี่น้องเนาะ หากะฮอดปิ้งไก่นาปง เลยมาหน่อยหนึ่งนี่ละ อยู่ ปตท. นี่ อยากกินหยัง อยากกินหยัง กินบ่เผลอนะ กินเผลอบ่ อยากบ่เผลอ อยากเผลอบ่ หึ อยากบ่เผลอ หึ อยากเผลออยู่บ่ คิดหยัง เพิ่นเบิ่งหยัง เลขหยังสิออก เลขหยัง เลขหยังสิออก ฮะ เลขหยัง ป้า เลขหยัง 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 เอาจังได๋ล่ะ ฮะ เลขหยัง บอกพ่อนะ พ่อได้ค่าน้ำมัน เวลาบอกเลขไม่ได้ยิน ไม่เอา บอกเลขหยัง บอกแม่เลขหยัง บอกแม่เลขหยัง ไปนำนี่ไป ไปนำนี่ไป ฮะ เออ ไปนำนี่ไป พี่น้องเมื่อย พี่น้องเอ้ย ทางยาก ก็เลยว่าขับรถยากแหน่น้อยหนึ่ง เวลามันพากันโซเลนำเลขอยู่ 10 เลขหยัง 10 หนึ่ง หืม เลขหยังก็ เลขนาคน้ำ ออกอีกไปจักเนาะ จักปองฮะ สามปอง ส่งแล้วบ่ ซื้อให้นี่ ปอง 10 พัน อาจสิบ่ซื้อเลยนี่ ปอง 10 ปอง 10 พอ 900,000 ก็พอแล้ว น้ำมันเต็มถังแล้ว จังใดมันก็ต้องออก ปองละ 5 ล้านรถไปยัง เห็นจังเนยออกเลย เอาหกโตแล้วบ่ลุงเฮิม บ่ ได้แล้วไปซื้อสวนกาแฟไว้บัดนี้ หัวเราะ ชื่อว่า หลับนั่น ตัดเลย หลับนั่น สวัสดีป้าลุง สวัสดีเด้อ งาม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  หนึ่ง สอง สาม หนึ่ง สอง สาม สวัสดี สวัสดีกัน สวัสดีกัน มาแต่ไสอีหล่ะ มาแต่ไสนี่ มาแต่ไส บอกพ่อดิ มาแต่ไส มาแต่ไส หึ เมื่อยพี่น้อง ทางยาก ทางยากแล้วขับรถปาดเมื่อย เพื่อชีวิตทางนี่ก็บ่แม่นง่าย พ่ออยากกินกาแฟอ่ะ เอาเพิ่นปิดเลยล่ะ เพิ่นปิดได้ลูก บ่ได้ตั๋วเจ้า ปิดไฟไปเองหั่นน่ะ กินกาแฟแบบใดน่ะ กินกาแฟตอนนี้ติ ชีวิตจิตใจโตสิเอาหยังมาเฮ็ด เอาหยังมาคิด กาแฟ เอาบ่กาแฟป๋อง เอาไปปองหรอก กาแฟกระป๋องบ่เอา กาแฟสดอีกเด้ กินกาแฟสดอีกเด้เดี๋ยวนี้ ธรรมดา ไม่เอา อยากเอากาแฟ เพิ่นปิดเดี๋ยวนี้ไฟนะ เอากิน ป้าลุงเบิ่งอยู่น่ะ เป็นยังน้อยยังอ่านกินกาแฟ นี่กินกาแฟ แม่สั่งกาแฟมา ติดกาแฟแล้วพี่น้อง วิลลี่ เอากาแฟ ร้อยแฮงอีหลี ถ้ากินข้าวเปียกแล้วลูกเด้อ เราไปตลาดก่อน ไป สั่งแม่กินอันนี้มันสั่งกาแฟถุงใหญ่นะ บ่ไป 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 เอากาแฟ นี่รถมาใช้รถมาจะเที่ยว ของสำคัญนะ เพิ่นว่าจะเที่ยวคือกันนี่แหละ บอกป้าลุงรู้ตัวมาแต่ไสนี่ มาแต่ไส นี่มาแต่ไสลูก มาแต่ไส เอา มาเด้อ มาแดง มาแดง หนีบใส่ไอ้นุ่นดู หนีบใส่ไอ้นุ่นดู มาแต่บ้าน หนีบใส่แม่ดู น่า มาแต่บ้าน บ่ให้ บ่ให้ มาแต่บ้านผู้บ่าวน้อยบ่ บ่ให้ ให้ผู้บ่าวน้อยเลย บ่าวน้อยเรียน อยู่เฮือน เจ้าคือบ่ชวนเอามานำ บ่เอา ไปเห็นหลานน้องเมฆแล้วก็ผู้บ่าวน้อย ผู้บ่าวน้อย เอ๊ะ พี่น้อง หลิ้นนำกัน หลิ้นนำกันคักคือหยัง อย่าบีบได้พอให้อ่ะ มันดับเลยลูก มันดับของพ่อ หนีบใส่เสื้ออีหล่ะ ไม่หนีบเนาะ มื้อใดวันเกิดเจ้าบอก วันเกิดเจ้า มันเกิดแล้ว มื้อใดวันเกิดยูริ บอกดู มื้อใด บอก 24 ถึงมื้อวันศุกร์ มันเกิดแล้ว แม่ว่าให้จักคักเลยแม่ มันเกิดแล้ว เตรียมการไว้แล้วนะเบิ่ง เดี๋ยวเตรียมได้นี่นะ แม่จะมันเกิดลูกสาว โอเค โอ้โห แม่นี่ เอาเค้กแบบใดลูก เอาเค้กแบบใด เอาเค้กแบบใดล่ะ เกิดแล้ว เอาเค้กแบบใด เกิดแล้ว มันเกิดนี่นะ เอาเค้กแบบใด เอาเค้กแบบใด เอลซ่า เอาแบบใด เอลซ่าแบบใด เอลซ่า ใครสิจักเอลซ่า เอล อะไรก็ลูก เอลชู อย่าพา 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 จะกินตับ ยูริแล้วก็เน่ๆ บ่ แม่น นี่ เน่ๆ วันที่หยัง เน่ๆ นี่ ยังไม่ได้ แม่ นี่ก่อนนะจังยูริบ่ นู่นนู่น บ่เดือนหน้าบ่ ถือมา ถือมา เดือนหน้าเนาะ นู่นนู่นถือมา วาสนา นี่เลย วาสนา 19 บ่ คือว่า 19 นี่เนาะ เออ แม่นแหละ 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 แม่นำ ก็ที่สองว่า ว่า 19 สิ แม่น 19 19 ถ้าจำบ่ผิดไปเลย อย่าพาหวานลูก อย่าพาหวาน พี่น้องเอ้ย เมื่อยๆ ถามไอ้นุ่นดู เมื่อย อัน ม่วนบ่มาเที่ยวน่ะ ถามดู ยูริ ม่วน สำหรับสำหรับสำหรับ สำหรับ ยังไง ถามแม่ดู ม่วนบ่มาเที่ยว ม่วนบ่เที่ยว ม่วนบ่มาเที่ยว ม่วน ตอบว่าเดี๋ยวนี้ ว้าว ม่วน ม่วนอยู่ ถามนี่ดู ถามนี่ดู เมื่อยบ่นี่ ม่วนบ่ จ้า เปิดมาเนี่ย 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 ไอ้อาม่วน ดีดีดี แม่บ่มักเลยดิ ด้วย ใส่แบบนี้แม่ไม่ชอบเลย ข้าวเปียกบ่ เอาบ่วงให้แน่ เอาบ่ เอาลง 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 เอากันก็ได้ น่ะ บ่วงให้แน่ เจ้าบ่ได้สั่งบ่ นั่นบ่ นั่น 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 เอาละ ยายเฮ็ดลูกมันสิตกของเพิ่น นี่ เอาบ่วง อุ๊ยเต้ เอาบ่วง My God เอาให้ เอาให้ เอาบ่วง อยากซดฮ้อนๆ หั่นนะ ไปสิเฮียนดึกลูก ไปสิเฮียนดึก จริงๆ ก็กินมาแต่เฮือนน้องเมฆบางหนึ่งอยู่ แต่หิวอีกเลย พี่น้องเห็นเนาะ กินฮ้อนๆ เด้ มันวินหัวนี่แหละ ก็เลยว่าพากันมานั่งซดฮ้อนๆ แล้วจังมื้อ เป็นไปได้ทั้งหมด อาทิตย์ต้นเขาก่อนเนี่ย อ่ะเด้อพี่น้อง รับประทานอาหาร กินเฟอน้ำกัน จิตเตอร์ เอาข้าวผัดเพิ่มด้วยกัน ตำๆ เด็ก โดย อาหารตามสั่ง เสียงสิดังก้องหน่อยนึง โต๊ะ มาแล้วมาใช้มันเผ็ด มันเกิมบ่ โต๊ะเป็นไง เหนียวมาก เหนียวสุด มันยังตก ดีดคอมันก็ลงเลย ดีดบาดเดียวมันก็ลงเลย หนีบคอมัน ลองดีดมึงดู ตับ ลงอีหลีเว้ย เฮ้ย อัศจรรย์ ไป เอาใส่น้ำเลย วิลลี่กินยังลูก วิลลี่กินยัง วิลลี่กินยังฮะ บอกพ่อดิ วิลลี่กินยัง ไม่ได้กินข้าวเปียกกับแม่ จักบอกข้าวเปียก มีหยังคือข้าวเปียก ข้าวเปียกเส้น ข้าวเปียกไก่ หมูกรอบบ่มี หมูกรอบเบิด อะไรคือข้าวเปียก อย่าเคาะลูก อย่าเคาะ เอา เอาเงินแน่ สวัสดี ได้กินอันนั้นบ่ดีวะ บ่กินมันเผ็ด บ่กินมันเผ็ด มันเผ็ด อันนี้ก็ เอาเงินแน่ คำบ่อยากให้เด็กน้อยกินน้ำเนี่ย ต้องเอาใส่พริกรัดไว้โลด บอก แล้วก็ถามหลังบัด กินบ่ โอเค แล้ว จ้ะ มาแล้วจ้า มาแล้วจ้า เปียกกะเปียก กะเปียก เปียกก็มีนะ กะเปียก ว้าว โอ้โห น่ากินจังเลย นี่มันไม่เห็นไหนจับไม่เห็น ว้าว น่ากินจังเลย แม่เป๊กกัน นี่ พี่น้อง พี่น้อง ผมก็ขออนุญาต อุ้ย เพิ่นเอิ้นหยังภาษาไทยนี่ลุง ก๋วยจั๊บบ่ ก๋วยจั๊บ ก๋วยจั๊บไก่ นี่เนาะ เป็นตากินอีหลีเด้ แซ่บเนี่ย น่ากินแฮง เฮาพากันไปเที่ยวหลายหม่องพี่น้องนี่เนาะ ไปน้ำตกหลี่ผี ไปน้ำตกตาดคอน พระเพ็งไซ แล้วก็ไปวัดภูจำปาสัก ตอนแรกว่าจุดสุดท้ายว่าสิไปน้ำตกตาดเสือ ตายิกเสือ อิหยังจักอย่างนี่แหละ แต่ว่าน้องเพิ่นว่ามัน ทางมันเป็นทางแดงเข้าไป แล้วก็บวกกับฝนรินเนี่ย เฮาก็เลยคิดว่า เฮาก็เลยว่าบ่ไปก็ดีกว่า ก็เลยพากันไปเยี่ยม พากันไปเยี่ยมสวนกาแฟบ่าวเตียง แล้วก็ไปเยี่ยมเฮือนน้องเมฆ ไปเยี่ยมเฮือนบ่าวอานุ่ง แล้วก็พากันมาเนาะพี่น้องเนาะ ก็ถือว่าพากันไปสามสถานที่นำกันรอบนี้ ก็ยังบ่ได้ไปเต็มที่ปานใด ไปนอนสี่คืนพี่น้องเนาะ กำลังพากันกลับแล้ว กำลังฮอดปิ้งไก่นาปง หรือว่าแขวงสาละวันเนาะพี่น้อง กำลังพากันมากินก๋วยจั๊บ ก๋วยจั๊บอยู่ กินเผอทางนี้ แซ่บ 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 เอามันแม่นนะ เอามันแม่น จะได้เป็นเถ้าแก่กาแฟ เรียกนาคบ่ นาคน้ำอันนี้นะ ตัว 10 พันได้อยู่ 900,000 ประมาณนั้นก็ได้ พี่น้องเนาะ ได้อยู่ต้นหนึ่ง ต้นหนึ่งสองต้นนี่แหละ เอาส้มๆ ข้าพเจ้านะ ข้าพเจ้ามักส้มๆ เอาน้ำส้มสายชูใส่รส จ๊ะเอ๋ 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 เข้าไปจะกินได้ โอ้ น้ำมันจะแซ่บเนาะ สิแหละ นี่แหละ มาเลย มาเลย เลย เอากระบอกเลยว่ากะเพรากับนี้ อิ่มเดี๋ยวบอก ไหนลูก ข้าวอันเผ็ดไหน ไม่สั่ง ไม่สั่ง จะมากินเฮือนบ่เท่านั้นแหละ รู้จะได้ ไม่สั่ง ไม่ได้ ไม่ได้ ข้าว ทอดไข่ทอดอย่างงี้ก็ได้ติ กันนอนน่ะ เพิ่นมาให้เรา มื้อคืนใหญ่เด้ บ่แม่นสิบ่อยากเด้ พี่น้องเอ้ย นี่นะ ดีดีดี จังหน่อยโตกระโตกดี มาเบิ่งชิมเบิ่งนำกัน พี่น้อง เป็นจั่งใด อื้อหือ ส้มได้ใจ ให้หมดน้อยอ่ะ มานั่งบอกมันมีนี่นะ นี่นะ มามาพี่น้อง กิน ไม่ให้บ่ เบิ่งตีให้นะ นี่เรียบร้อยแล้ว โอเค มาพี่น้อง พากินอาหารนำกันเด้อพี่น้องเด้อ อยู่สารวัน เอาฮอดสารวันแล้ว ขอมกขอบใจหลายๆ เนาะ ทุกการติดตาม พากินข้าวกินน้ำก่อน บัดนี้ก็ได้ เดี๋ยวจั่งเดินทางต่อ โดย